morning, children. How are you? Are you fine? Very good. Today we are going to learn a story. Birbal's Witch. The story is Birbal's Witch. Birbal is a minister. Birbal and Devarante. He is one of the minister in Akbar's court. He is the Akbar. You can see in the picture. He is Akbar. Akbar is the king. Is a emperor. Emperor and a king. Emperor means king. Akbar is the king. Akbar ane athanu Raju. Akbar is the king. Birbal is one of his ministers. Akbar ki chala mandi ministers untaru Akbar daggara. Akbar Raju kada. Emperor ante pedda Raju anamata. Akbar is a big king. Atani daggara chala mandi ministers untaru. Nearly 5-6 ministers are there. Mulla Dukiyaja and Birbal and some more ministers are there. Itanu mana Akbar daggara chala mandi ministers untaru. Birbal also one of his minister. Wise minister. Wit means wise. Cleverness. Knowledge. Vanni synonyms. Arthamavutunda meeku? Wit ante knowledge. Cleverness. Wise telivitetalu. Are you clever? Do you have the knowledge? Do you have wise? Birbal is the wisest minister, cleverest minister, very active minister. Evaru? Birbal. Birbal is the active, clever minister in Akbar's court. Akbar court lo chala tevilevi kala minister evarante Birbal. And also Akbar like Birbal most. Akbar ki Birbal ki chala ishtam. Evariki king ki tana servant ante chala ishtam. King Akbar is a king. Birbal is a minister. Minister ante servant e kada. Okay? Akbar ki tana sir minister ante minister. Birbal ante chala ishtam. Big enduku ishtam ante why he like him? Because endukante he is clever man. Who is clever? Birbal ante enduku ishtam Akbar ki? Enduku ishtam ante Birbal chala telivikalane vadu. Is a clever man. Is a wise man. Okay? And also so many stories are there about Akbar and also Birbal. A lot of stories are there. Vallidhar gurinchi, Akbar Birbal gurinchi, chala stories unnai. About Akbar and Birbal, a lot of stories are there. Here is one of the story for you. Meeku ippudaru parichayam ledhu kada Akbar ante evaru anedi. మీకు ఇప్పటివరకు అక్బర్ ఎవరో బీర్బల్ ఎవరో తెలియదు కదా. దట్స్ వాట్ హియర్ ఈస్ వన్ ఆఫ్ ద స్టోరీ ఫర్ యూ అబౌట్ హిమ్ అబౌట్ దిమ్. వాళ్ళ గురించి మీకు ఒక స్టోరీ ఇచ్చాను ఇక్కడ. ఎవరెవరి గురించి? అక్బర్ అండ్ ఆల్సో బీర్బల్. మళ్ళీ అడుగుతున్నా, హూ ఇస్ అక్బర్? అక్బర్ ఇస్ ద కింగ్. అక్బర్ ఇస్ ద కింగ్. బీర్బల్ ఇస్ ద మినిస్టర్. He is the minister. Ela cheppana KCR is the king no? Ala anukondi. KCR is the king. Tana kinda evaru unnaru? Andaru ministers unnaru. Evaru unnaru? Harish Rao unnadu. He is one of the minister. KTR is one of the minister. Okay. Lot of ministers are there. Ila. Appudu kuda kings undevallu. Okay. Appudu king lu undevallu. King la kinda ministers undevallu. This is the story about them. Okay, we will go to the story now. One evening,
King Akbar said to his noblemen, "Tell me, what punishment should be given to someone who dared to pull my mustache?" Underline mustache. MOUSTACHE. Mustache ante. These are mistakes. Eventi? Mistakes. Okay? These are the mistakes. The men were shocked. Sabhaj. Sabhaj Khan spoke up first. He should be wiped. His head should be cut off. Your honor, said Mullah Piyaza. The person should be hanged, said Shadi Shah. One of the day, Akbar called his ministers, nobles. Nobles ante mala ministers ni. One of the day, Akbar called his ministers. Alla ministers nandane em chesadu? Pilichadu. He called all his ministers and asked them to be seated ante to be seated ante kurchomannadu. Okay, he too sat in his crown. Atanu kuda kurchunadu in his seat and asked all the ministers to be seated ante andari ministers to kurchomannadu. Evaru? Who asked? Akbar is a king. Akbar called his ministers. And then ministers Ramani Lasitula Kuchamanadu. Then he is asking one question to all of his ministers. All of his ministers. Then a question of the Akbar is asking one of the question to all his ministers. అందరి మినిస్టర్స్ కి ఒక క్వశ్చన్ అడుగుతున్నాడు. ఏం క్వశ్చన్ చెప్పాలా? వాట్ ఇస్ దట్ క్వశ్చన్? దట్ ఈస్ ఇన్ ద మార్నింగ్, టుడే మార్నింగ్, ఈరోజు పొద్దున ఏం జరిగింది తెలుసా? టుడే మార్నింగ్ వన్ ఆఫ్ ద మ్యాన్ పుల్లుడ్ మై మస్టేక్స్. పుల్లుడ్ మీన్స్ లాగడం. ఏం లాగాడు? మై మస్టేక్స్. మస్టేక్స్ అంటే ఏంటి? These are mistakes. ఏంటి? మిసాలు కదా. కింగ్ కదా చాలా పెద్ద పొడవాటి మిసాలు ఉంటాయి వాళ్ళకి, రాజులకి. అంతేనా? ఏమన్నాడు ఇప్పుడు? ఇన్ ద మార్నింగ్ వాట్ హ్యాపెన్ టు అక్బర్? అక్బర్ పొద్దున్న ఏం జరిగింది? ఇన్ ద మార్నింగ్ వన్ ఆఫ్ పుల్డ్ హిస్ మిస్టేక్స్. తన మీసాలను ఎవరో పుల్ చేసి అంటే లాగారండి. పుల్లడ్ హిస్ మిస్టేక్స్. సో వాట్ పనిష్మెంట్ ఐ హావ్ టు గివ్ టు దట్ పర్సన్? ఐఎమ్ ఎ కింగ్. నేను ఎవరి రావు? నేను రాజుని. నేను రాజు మీసాలు ఎవరైనా లాగుతారా? హౌ డేర్ టు హిమ్? దట్స్ వాట్ పనిష్మెంట్ ఐ హావ్ టు గివ్ టు హిమ్? What punishment I have to give? Aim punishment ival chepu? Like that, he asked to all his ministers. And that ministers ki adigan. Okay? What punishment I have to give that person? One person pulled my mistakes now. Okay, person now mistakes me lagged kada. And aim punishment ival a person ki? He asked all his ministers. One minister stood up. Shahbaz Khan is one of the minister. Birbal ilago, Shahbaz Khan also one of the minister. Shahbaz Khan also one of the minister. Shahbaz Khan stood up. Elevator. And said, who is the person pulled your mistakes? He has to wipe it. Wipe it means this is wipe. We have to beat him. And mean cheyali? We have to
beat him because how dare that person, how dare tankenta dhairyam, how he was dare, he is pulling your mustaches. You are a king, no? Meer king, mee mustaches ni lagadu. So what punishment we have to give? We have to wipe him. We have to wipe him. Means we have give hot slaps to him. Gattiga padama aaga kuttalu vettadu. Evaru? Shabaskar. Okay, next. Next, his head should be cut off. Jorhana said Mulla Dupiyaza. Mulla Dupiyaza also one of the minister. ఒక్కరే ఉండరు మినిస్టర్స్ చాలామంది ఉంటారు బీర్బల్లాగే చాలామంది మినిస్టర్స్ ఉంటారు ముల్లాదు పియాజ్ ఆల్సో వన్ ఆఫ్ ద మినిస్టర్ ముల్లాదు పియాజ్ సెడ్ అతనేమంటాడంటే ముల్లాదు పియాజ్ ఇస్ వన్ ఆఫ్ నేమ్ మినిస్టర్ నేమ్ మినిస్టర్ పేరు ముల్లాదు పియాజ్ హీ సెడ్ ద పర్సన్ హూ హ్యాస్ డేర్ టు పుల్ యువర్ మస్టేక్ అంటే ఏ పర్సన్కి అయితే బట్టి లాగే ధైర్యం ఉందో మనం ఏం చేయాలి మనము వి హ్యావ్ టు కట్ ఆఫ్ హిస్ హెడ్ వి హ్యావ్ టు కట్ ఏం చేయాలట వి హ్యావ్ టు కట్ ఆఫ్ హిస్ హెడ్ మీన్స్ అతని తలను తీసేద్దామంటాడు బికాస్ యూఆర్ ఎ కింగ్ హౌ డేర్ హీ వాజ్ అసలు ఎంత ధైర్యం ఉంటే మీరు మీసాలు అంటే చేస్తాడు అవునా అంత పెద్దవా అంత గొప్పవాణ్ణి మిసలు తెచ్చేస్తారా అంత ధైర్యం ఎవరికి ఉంటుంది అంత డైరీ అంత డేర్ చేశాడంటే మనం ఏం చేయాలి అప్పుడు అతన్ని వి హ్యావ్ టు కట్ హిస్ హెడ్ ఫుల్లాదు పియాజ్ సెడ్ లైక్ దట్ నెక్స్ట్ దశ ద పర్సన్ షుడ్ బి హ్యాంగ్డ్ సెడ్ షాదిషాహ్ షాదిషాహ్ ఇస్ వన్ మోర్ మినిస్టర్ ఇంకో మినిస్టర్ అనమాట వాట్ హీ సెడ్ సార్ యువర్ మెజెస్టీ అంటే మనకంటే కింగ్స్ని యువర్ మెజెస్టీ అని పిలుస్తారు హీస్ ద కింగ్ నో అక్బర్ ఇస్ ద కింగ్ నో సో దట్స్ వాట్ షాహి షాబ్ సెడ్ యువర్ మెజెస్టీ యువర్ మెజెస్టీ మీరు మమ్మల్ని ఎలా పిలుస్తున్నారు సార్ మేడం అని మీకు మాకు రెస్పెక్ట్ ఇచ్చి మాట్లాడట్లేదు మీరు యూఆర్ కాలింగ్ అస్ సార్ మేడం లైక్ దట్ అంటున్నారు కదా అలాగే ఈ మినిస్టర్స్ కూడా కింగ్స్ నేమ్ అని పిలుస్తారంటే యువర్ మెజెస్టీ ద మినిస్టర్స్ అండ్ ఆల్సో ఆల్ ద సర్వెంట్స్ కాల్డ్ ద కింగ్ యాజ్ యువర్ మెజెస్టీ ఏమని పిలుస్తారు యువర్ మెజెస్టీ అని పిలవాలి దట్ ఈస్ ద రెస్పెక్ట్ యువర్ కాలింగ్ అస్ సార్ మేడమ్ యువర్ కాలింగ్ అస్ నా మీరు మమ్మల్ని ఇలా పిలుస్తున్నారు కదా కాబట్టి వాళ్ళు మినిస్టర్స్ ఎలా అంటారు కింగ్ని యువర్ మెజెస్టీ అని రెస్పెక్టబుల్గా పిలుస్తారు ఓకే యువర్ మెజెస్టీ వి హ్యావ్ టు హ్యాంగ్ ద పర్సన్ షాదిషాహ్ సెడ్ దట్ వి హ్యావ్ టు హ్యాంగ్ హ్యాంగ్ అంటే తీయడం వి హ్యావ్ టు హ్యాంగ్ ద పర్సన్ టు వన్ ఆఫ్ ద థ్రెడ్ పనిష్మెంట్ వీ హ్యావ్ టు గివ్ టు హిమ్ అండర్స్టాండ్ మీ మేము మీసాలు పట్టిన లాగిన వాడిని ఏం చేయాలి మనం ఇప్పుడు వీ హ్యావ్ టు హ్యాంగ్ ద పర్సన్ ఓకే షాదిషా సెడ్ లైక్ దట్ నెక్స్ట్ బట్ బీరుల్ వాజ్ క్వైట్ షీఈస్ నాట్ గివింగ్ ఎనీ ఆన్సర్ ఇప్పుడు మిగతా మినిస్టర్స్ అందరూ ఆన్సర్స్ చెప్తున్నాడు తలా ఒకటి ఆన్సర్ ఇస్తున్నారు బట్ హియర్ బీర్బల్ వాజ్ సైలెంట్ బీర్బల్ ఈస్ నాట్ గివింగ్ ఎనీ ఆన్సర్ అండర్స్టాండ్ అవుతుంది ఇక్కడ మీకు అందరు మినిస్టర్ ఇలా చేద్దాం అలా చేద్దాం ఇలా చంపేద్దాం అలా చంపేద్దాం అని ఇలాంటి పనిష్మెంట్ ఇద్దాము అని ఎవ్రీబడి ఆర్ గివింగ్ సజెషన్ రిమైనింగ్ మినిస్టర్స్ ఆర్ గివింగ్ డిఫరెంట్ సజెషన్స్ అందరూ చాలా చాలా సజెషన్స్ ఇస్తున్నారు బట్ హూ ఇస్ క్వైట్ బీర్బల్ వాజ్ క్వైట్ బీర్బల్ సైలెంట్గా ఉన్నాడు నాట్ గివింగ్ ఎనీ ఆన్సర్ ఏమైనా ఆన్సర్ ఇస్తున్నాడా నాట్ గివింగ్ వై హీ ఈస్ నాట్ గివింగ్ నెక్స్ట్ వి విల్ సీ అండ్ యూ బీర్బల్ వాట్ డూ యూ సజెస్ట్ ఆస్క్డ్ అక్బర్ ఐ విల్ గివ్ హీమ్ సమ్ స్వీట్స్
said Birbal calmly. Everyone present there were surprised. Had Birbal gone mad? Sweets were such an act. Akbar frowned. Did I hear you right, Birbal? Did you consider sweets a suitable punishment? Only in your case, Your Majesty, said Birbal. Who else but your grandson would dare to touch your mustache? Akbar burst out laughing. It was indeed my little grandson, he said. I did give him sweets too. You are right, as usual, Birbal. Here Birbal was silent. Birbalu silent ga unnadu. Not giving any answer, no? That's what Akbar only called. Birbal, you are silent. You are silent. Why are you not giving any suggestion? Naku andaru suggestion istunnaru. That why are you silent? Meer enduku silent ga unnaru? You must talk. You must give one suggestion. What I have to do? Neneem cheyali. What I have to do? The person who touched my mistakes. నా మీసాలు పట్టి లాగిన అతనికి నేను ఏ పనిష్మెంట్ ఇవ్వాలి చెప్పు. లైక్ దట్ అక్బర్ ఈజ్ ఆస్కింగ్. దెన్ కామ్లీ బీర్బల్ స్టూడ్ అప్, మెల్లగా నిలబడ్డాడు. నిలబడి ఏం చెప్తున్నాడు? సార్, యువర్ మెజెస్టీ, వీ హ్యావ్ టు గివ్ లాట్ ఆఫ్ స్వీట్స్ టు హిమ్. వీ హ్యావ్ టు గివ్ ఏమి ఇవ్వాలంట? పనిష్మెంట్ ఏమి ఇవ్వాలి? We have to give lot of sweets. Evivali. We have to give sweets to him. A person is my evivali. Sweets evivali, sir. And she pesi calmly kuchna. Said calmly, silently said, and stood up. Sit down. Everybody in the court. అందరు కోర్టులో ఉన్న వాళ్ళందరూ ఎవ్రీబడి వేర్ సర్ప్రైజ్ అండ్ షాక్డ్. ఎవ్రీబడి ఆర్ షాక్డ్. వాట్ ఈస్ బీర్బల్, ఈస్ హీ మ్యాడ్? ఎవ్రీబడి వేర్ సర్ప్రైజ్డ్, అమేజ్డ్. అందరు షాక్ అయిపోయారు. ఒకతనేమో హ్యాంగ్ చేద్దామన్నాడు, అంటే చంపేద్దామన్నాడు. ఒకతనేమో హెడ్ కట్ చేద్దామన్నాడు, ఇంకొకతనేమో బాగా కొడదామన్నాడు. But what is Birbal saying? Birbal em antunadu, we have to give lot of sweets to him. Manam em cheyali? Sweets baaga ivvali ani cheptunadu. Is he mad? Court lo vallu untaru kada, all the remaining ministers, migina ministers andaru court lo undavallandaru em anukuntaru? Is he mad? Pichuvadaina? What punishment he suggested? Is this a punishment? అది పనిష్మెంటా? స్వీట్స్ ఇవ్వడం పనిష్మెంటా? అక్బర్ ఏమని అడిగాడు? పనిష్మెంట్ ఏ పనిష్మెంట్ ఇద్దామని అడిగాడు. అవునా? ఈజ్ ఇస్ ఎ పనిష్మెంట్? గివింగ్ స్వీట్స్ ఇస్ అ పనిష్మెంట్ టు దట్ పర్సన్? ఇట్స్ అ రిగార్డ్, నాట్ పనిష్మెంట్. అది పనిష్మెంట్ అవుతుందా? స్వీట్స్ ఇవ్వడం పనిష్మెంట్ అవుతుందా? ఇట్స్ నాట్ నో, అది కాదు కదా, పనిష్మెంట్ కాదు కదా. ఈజ్ హీ మ్యాడ్? వై హీస్ హీ సేయింగ్ లైక్ దట్? All the ministers are thinking like that. Okay? Then Akbar said, Am I here correctly? Then in Indian Nizamina, is that suitable punishment? Birbal, Akbar entered. Is that suitable punishment? Adi Nisangani suitable punishment avutunda? Sweet Simant, no. Adi suitable punishment avutunda? Namisal Patil Laginathanki. స్వీట్స్ ఇవ్వమంటున్నావు, ఈజ్ దట్ సూటబుల్ పనిష్మెంట్? మీరు హోంవర్క్ రాయకపోయినా మేడం స్వీట్స్ ఇచ్చిందనుకో, అది సూటబుల్ పనిష్మెంట్ అవుతుందా? మీరు 10 డేస్ నుండి హోంవర్క్ రాయట్లేదు, మేడం 10 డేస్ నుండి ఎక్స్క్యూజ్ చేస్తూ వస్తుంది. 10 డేస్ తర్వాత కూడా మీరు రాయకపోయినా ఎక్స్క్యూజ్ చేసింది, మళ్ళీ మీకు స్వీట్స్ పంచిందనుకోండి, అది సూటబుల్ పనిష్మెంట్ అవుతుందా? దట్స్ రాంగ్ నో. యూ హ్యావ్ టు గెట్ ద పనిష్మెంట్ బికాస్ ఆఫ్ యువర్ లేజినెస్. మీరు 10 డేస్ నుండి లేజీగా ఉన్నారు కాబట్టి అది పనిష్మెంట్ కాదు. పనిష్మెంట్ అంటే రాయమన్నా చెప్పడము, లేకుంటే బయట కూర్చోబెట్టి రాయించడము,
అది పనిష్మెంట్ అవుతుంది ఓకే డబుల్ టైం రాయడం ఇప్పుడు ఏం చెప్తున్నాడు మన బీర్బల్ బీర్బల్ ఇస్ సేయింగ్ దట్ వి హావ్ టు గివ్ లాట్ ఆఫ్ స్వీట్స్ టు హిమ్ బాగా స్వీట్స్ ఇద్దామని చెప్తున్నాడు బీర్బల్ ఈజ్ దట్ సూటబుల్ పనిష్మెంట్ అక్బర్ ఈజ్ సేయింగ్ దట్ నేను విన్నది నిజమేనా నువ్వు స్వీట్స్ ఇమ్మంటున్నావు అది కరెక్ట్ పనిష్మెంట్ అవుతుందా హీ ఆస్క్డ్ బీర్బల్ దెన్ బీర్బల్ సెడ్ యువర్ మెజెస్టీ హూ హ్యాస్ అ డేర్ టు టచ్ యువర్ మస్టేక్స్ నార్మల్లీ ఎనీ పర్సన్ అంటే నార్మల్గా బయట వాళ్ళు ఎవరైనా మీ మీసాలను లాగే ధైర్యం ఉంటున్నారా ఎనీ అదర్ పర్సన్స్ హ్యావ్ ద డేర్ టు టచ్ యువర్ ఆర్ టు పుల్ యువర్ మస్టేక్స్ అండర్స్టాండ్ చేసినానా బయట వాళ్ళు ఎవరైనా సరే అదర్ పర్సన్స్ మే హ్యావ్ ద డేర్ other persons may have the dare are you able to touch akbar's mistakes are you able manam elli evaru misal ante vallu pattukoni laagalama akbar king raji misal laagutama any other person will touch or will pull other persons inke evaraina sare inda pedda guppa raju daggarki elli tana misal pattukoni laagutara have the dare no other persons have the dare evaru ala cheyalenu except your grandson evaru lage dhairyam undi my grandson means son's son son vala son ante grandson ante manavadu grandson ante evaru manavadu evaru lagutaru cheppandi బయట వాళ్ళు ఎవరైనా లాగుతారా మీ మీసాలని అంత ధైర్యం ఉందా బయట వాళ్ళకి నో అదర్ పర్సన్స్ హ్యావ్ ద డే టు పుల్ యువర్ మస్టేక్స్ ఎక్సెప్ట్ యువర్ గ్రాండ్ సన్ మీ గ్రాండ్ సన్ తప్పితే ఎవరికి అంత ధైర్యం లేదు ఓన్లీ యువర్ గ్రాండ్ సన్ మే పుల్ యువర్ మస్టేక్స్ చిన్నవాడు కదా చాలా చిన్నవాడు అనమాట వాళ్ళకు మనవడు ఉంటాడు తనకి అంటే వాళ్ళ కొడుకు వాళ్ళ కొడుకుంటాడు సో తాతయ్య కదా తాతయ్య ఎత్తుకుంటాడు మీ తాతయ్య దగ్గర మీరు ఎలా ఉంటారా మీ తాతయ్య మిమ్మల్ని ఎత్తుకుంటాడు ఊరంతా తిప్పుతాడు మీకేం కావాలంటే కొనిస్తాడు అవునా మీరు మీ తాతయ్య దగ్గర చాలా ఫ్రీగా ఉంటారు కదా మీ డాడీ కంటే ఎక్కువ ఫ్రీగా ఉంటారు కదా సేమ్ అలాగే అక్బర్ వల్ల మనవడు ఉన్నాడు అక్బర్ కూడా ఏం చేస్తాడు వాళ్ళ మనవన్నీ ఎత్తుకుంటాడు ముద్దాడతాడు ఊరంతా తిప్పుతాడు ఏదంటే ఇస్తాడు సో దే ఆర్ వెరీ ఫ్రీ నో వాట్ హ్యాపెన్ ఇన్ దిస్ మార్నింగ్ ఇక పొద్దున ఏమైంది ఎత్తుకొని ఆడించేటప్పుడు ఏమైంది అక్బరు ఎత్తుకొని చిన్న వాళ్ళ మనవన్నీ ఎత్తుకొని ఆడిస్తున్నాడు ఆడించేటప్పుడు ఏమైంది వాళ్ళ మనవడు తన మీసాలు పట్టుకొని లాగుతాడు ఓకే సో బీర్బల్ ఓన్లీ అండర్స్టాండ్ దట్ రిమైనింగ్ మినిస్టర్స్ ఆర్ నాట్ ఏబుల్ అది ఎవరు మీసా నా మీసాలు ఎవరు పట్టి లాగారంటే ఎవరు లాగారని ఎవరు గెస్ట్ చేస్తారు ఇది ఓన్లీ బీర్బల్ మాత్రమే గెస్ట్ చేశాడు అంత ధైర్యం ఎవరికి ఉంటుంది మీ మీసాలు పట్టుకుని లాగే ధైర్యం మీ మనవడికి తప్పుది అవునారా మీరు అంత గొప్పవాళ్ళు బయట వాళ్ళు వచ్చేవారైనా లాగుతారా నోబడీ హ్యాస్ అ డియర్ ఎక్సెప్ట్ యువర్ గ్రాండ్ సన్ గ్రాండ్ సన్ మాత్రమే ధైర్యం ఉంది సో ఐ థింక్ సో ఇన్ ద మార్నింగ్ యువర్ గ్రాండ్ సన్ పుల్డ్ యువర్ మస్టేక్స్ బీర్బల్ సెడ్ ఓ దెన్ అక్బర్ వాజ్ వెరీ హ్యాపీ బికాస్ ఎందుకు హ్యాపీ చెప్పండి అక్బర్ చెప్పాడా మనవడు పొద్దున లాగాడని చెప్పకపోయినా ఎవరు గెస్ట్ చేశారు బీర్బల్ గెస్ దట్ దట్స్ వాట్ బీర్బల్ ఈజ్ వాయిస్ మ్యాన్ విల్ యూ అగ్రీ నువ్వు ఒప్పుకుంటావా బీర్బల్ తెలియవాడని ఒప్పుకుంటావా క్లెవర్ అని ఒప్పుకుంటావా ఎస్ హీస్ క్లెవర్ మ్యాన్ నోబడీ గెస్ దట్ మిగతా మినిస్టర్స్ ఎవరు కూడా ఇది గెస్ట్ చేశారా అంత ఆలోచించారా ఓన్లీ బీర్బల్ హ్యావింగ్ ద నాలెడ్జ్ అండ్ హీఈస్ టూ క్లెవర్ ఎస్ యు ఆర్
రియల్లీ యూఆర్ ఐ నో అక్బర్ ఇస్ సేయింగ్ దట్ ఏమంటాడు అక్బర్ నాకు తెలుసు యూఆర్ టూ క్లెవర్ అండ్ యూ ప్రూవ్ దిస్ నువ్వు క్లెవర్ అని తెలుసు నువ్వు చాలా వైజ్ అని తెలుసు నాకు నిజంగానే ఇప్పుడు అది ప్రూవ్ చేసుకున్నావు ఎస్ ఐ హ్యావ్ టు గివ్ స్వీట్స్ టు మై గ్రాండ్ సన్ నేను ఏమి ఇస్తాను మా గ్రాండ్ సన్కి ఇప్పుడు పనిష్మెంట్ ఇస్తానా వాళ్ళ మనమనికి వెళ్ళి మనమని పనిష్మెంట్ ఇస్తాడా అక్బర్ అక్బరు వాళ్ళ గ్రాండ్ సన్కి పనిష్మెంట్ ఇస్తాడా నో హీఈస్ ద లవ్యస్ట్ బాయ్ లవ్యస్ట్ అంటే నాకు చాలా ఇష్టమైన వాడు ఎవరికి అక్బర్కి వాళ్ళ మనవడంటే చాలా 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 ఇష్టం అంత ఇష్టమైన వానికి పనిష్మెంట్ ఇస్తాడా నో అండ్ ఆల్సో ఈస్ వెరీ వెరీ స్మాల్ బాయ్ విల్ వీ గివ్ పనిష్మెంట్ టు హిమ్ దట్స్ వై వీ విల్ నాట్ గివ్ ద పనిష్మెంట్ టు స్మాల్ చిల్డ్రన్ అండ్ ఆల్సో హీఈస్ అక్బర్స్ గ్రాండ్ సన్ అక్బర్ యొక్క గ్రాండ్ సన్ కాబట్టి నేనేమిస్తా అక్బర్ ఏమంటాడు ఇప్పుడు వెళ్ళి ఏమిస్తాను నేను ఇక పనిష్మెంట్ ఇస్తానా ఐ విల్ గివ్ లాట్ ఆఫ్ స్వీట్స్ టు మై గ్రాండ్ సన్ ఓకే దట్ ఈస్ అ స్టోరీ దిస్ షోస్ ద వీక్నెస్ ఆఫ్ బీర్బల్ అంటే ఈ స్టోరీ మనకేం చెప్తుందిరా బీర్బల్ ఎంత క్లెవరో చెప్తుంది ఈజ్ బీర్బల్ క్లెవర్ ఈజ్ బీర్బల్ క్లెవర్ క్లెవరేనా బీర్బల్ ఎస్ హీస్ క్లెవర్ నో అందరూ మిగతా మినిస్టర్స్ గారిని గెస్ చేశారా ఇది నో ఓన్లీ బీర్బల్ గెస్ దట్ దట్స్ వాట్ హీఈస్ టూ క్లెవర్ దట్స్ వాట్ ఓన్లీ అక్బర్ లైక్డ్ బీర్బల్ చాలా తెలివి కలవాడు కాబట్టి అక్బర్కి బీర్బల్ అంటే చాలా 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 ఇష్టం ఓకే ఓవర్ స్టోరీ ఈస్ కంప్లీటెడ్ బై